일단 안 아픈데 왜 약을 먹어? 안돼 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 안돼. 감사합니다. 안돼. 못 들어와. 미안. 나가세요. 나가세요. 못 들어가요. 미안하네. 언니 문 닫을게. 미안해 문 닫을게. 응? 맞네? 아침약을 먹어줍니다. 이제 이런 거 잘 먹을 줄 아는 어른이잖아요, 저희. 방 밖으로 외출 시에 필수품. 뽑기 완료. 따단. 엄마한테 마스크 좀 방으로 가져다 달라니까 이만큼이나 갖다 줬다. 맛있겠지요. 그러게. 인사해주세요. 안녕하세요. 안녕. 맛있겠다. 야, 근데 뭐 해야 돼, 방에서? 그냥 이러고 있는 거야. 선배로서 말해줄게. 선배로서 말해주는데 그냥 이러고 있으면 돼. 그냥 가만히. 아무것도 하지 말고 nothing. 재밌다. 존나 웃겨. 이상하차 한잔할래요? 쌍화차 한잔할래요? nap스 꽃으로 목숨 올라. 뮤직 스타트. 어느새 길을 오지 그리보자를 따라서. 너가 그렇게 가위바위보를 잘하니? 가위바위보. 녀석 꽤 하는구나.
말똥말똥한 거 처음 봐. 아, 이 시간에? 너 근데 카메라에 어떻게 나오는지 보고 찍는 거야? 어디 영화에 나오는데 과분 마녀? 뭐? 가분수 마녀 나오는데. 과분수 마녀? 가분수 마녀. 누가 진짜 목을 간지럽혀줄게 이러고 있는 것 같아. 여러분도 간지럽혀줄게. 지금 이거랑 같이 찍고 있는 거 같아요. 여러분, 이건 저만 느끼는 후유증일 수도 있는데 지금 시간이 8시거든요? 근데 제가 어제 기침 때문에 4시에 너무 근데 또 이렇게 일찍 눈을 뜬다는 것은 혹시 저처럼 후유증으로 겪고 있는 저처럼 불면증을 겪고 있는 분들이 또 계신가요? 저 정말 코로나 걸리고 깊은 잠을 못 자고 있습니다. 이러고 중간에 낮잠도 안 와요.